హాయ్ అండి, నమస్తే. వెల్కమ్ టు జాస్వాల్ తెలుగు ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? నేను కూడా బాగున్నానండి. ఈ వీడియోలో అంటే ఇప్పుడు కోల్డ్ ఈ సీజన్ కదండి, అంటే జలుబు దగ్గు రొంప ఎక్కువ అయిపోవడానికి ఇది అంటే ఈ సీజన్లో ఎక్కువ పిల్లలకు కానీ మనకి కానీ ఇలా వస్తూ ఉంటాయి. సో నేను అందుకనే నేచర్ ష్యూర్ నుండి నేను తులసి పౌడర్ అయితే తెప్పించుకున్నానండి. ఇది సర్టిఫికేట్ ఆఫ్ అథెంటికేషన్, వాళ్ళు మనకి సర్టిఫికేట్ అనేది కూడా ప్రొవైడ్ చేసి ఉంటారు. అండ్ రెమెడీస్ కూడా ఇలా ఒక చిన్న బుక్లో ఇస్తారన్నమాట. ఒక 4 పేజెస్ ఉంటుంది. మీకు ఎలాంటి టైప్ కావాలో అది మనము చేసుకుని ఇంట్లోనే రెమెడీని మనం ఫాలో అవ్వచ్చు. అండ్ ఇదేంటంటే తులసి పౌడర్ ఒక స్పూన్ తీసుకొని అది కొంచెం వాటర్ వేసి ఇలా 5 మినిట్స్ మరగపెట్టుకున్నానండి. నిజంగా నాకు చాలా దగ్గుగా ఉన్నింది. ఎంత ఉపశమనం వచ్చిందో మాటల్లో చెప్పలేను. ఇది మనం ఉట్టిగా తాగాలంటే తాగొచ్చు, లేకపోతే కొంచెం హనీ వేసుకొని కూడా తాగొచ్చు. పిల్లలు కూడా తాగొచ్చు, పెద్దలు కూడా తాగొచ్చు అండి. చాలా మంచి క్వాలిటీ ప్రోడక్ట్స్ వీళ్ళ దగ్గర ఉన్నాయి. నేను లింక్స్ అన్ని డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. కాంటాక్ట్ నెంబర్ కూడా ఇస్తాను.